వెల్కమ్ బ్యాక్ టు దుబాయ్ రాస్ డే 5. నార్మల్గా నేను చెప్పేదైతే ఇంటి దగ్గర మనకేమైనా వర్క్ ఉంది, పని ఉంది, ఎంతో కొంత మ్యాక్సిమం డబ్బులు వస్తున్నాయి అంటే అక్కడ ఉన్నదే చాలా బెటరు. 100కి 200% బెటరు. బట్ అస్సలు ఇన్కమ్ లేదు, చేతిలో జాబ్ లేదు, పని లేదు, చదువు లేదు, సో వేరే యాప్సే లేవు. ఇక్కడ మన ఇంట్లో వాళ్ళకి తెచ్చు తినడం, బయట పోతే వాల్యూ లేదు అని ఇక ఏ దిక్కు లేదురా బై. అబ్రోడ్ వెళ్ళడం ఒకటే యాప్స్ అనుకున్నప్పుడు మాత్రమే ప్రాసెస్ స్టార్ట్ చేసి రాలి. మంచిగానే ఉంటుంది కదా. బట్ ఏంది ప్రాబ్లం అంటే ఒక్కసారి మన కారు ఇంట్లోకి వెళ్ళి తీసి ఫ్లైట్లో పెట్టినామంటే అయిపోయి మునిగేగా. 2 ఏళ్ళు కాదు, 5 ఏళ్ళు కాదు, ఏడిపోతో తెలివి. అస్సలు అనుకోకుండా 2 years లోపల ఏదో చేస్తారు. కావాలంటే మీకు తెలిసిన వాళ్ళు ఉంటారు కదా, మీ ఊళ్ళో చుట్టాలు, ఫ్రెండ్స్, ఫ్యామిలీ మెంబర్స్ ఎవరన్నా కానీ ఎన్ని ఇయర్స్ పోయినా ఒకసారి అడుగు. ఎవరన్నా 1 year పోయి వచ్చి సెట్ అయినోడు ఉన్నారా? 2 years తీసుకొని వచ్చి ఇంటికన్నా ఉన్నోడు ఉన్నారా? ఒకసారి అడుగులే. అలా చూసి మీరు అర్థం చేసుకోండి. సో ప్రాపర్గా మీకు అక్కడ ఉంటే ఓకే. ఏది లేదంటేనే ఆడికెళ్ళి గల్ఫ్ ప్రయాణం స్టార్ట్ కాదు.